𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都愛希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴，夜深夢過，夜色相過。天地間，共相望。 邱老師，欸，林峰，仰會有閒來呢？ 係啊，邱老師，你上擺借𠊎个東西啊，𠊎摎你放轉去了。屋下个井𠊎打好了。 打好了啊？哎呀，恭喜恭喜！欸，同事啊，𠊎先去無閒，你再講啦哈。 好。邱老師啊，係無麼事哦，𠊎乜先落去了哈。好。 帶去食了轉去啊。 毋使啦，你上擺分𠊎還有呢，該个邱狗啊，乜藏該拿打著个東西來分𠊎，罅仔啦。 阿哥送這筆分你哦？ 係啊，這駁仔啊，邱狗摎𠊎𢯭手當多，𠊎屋下个井啊，乜佢摎大瓦摎𠊎𢯭手打个。其實哦，𠊎自家乜無愐著，本來這邱狗係恁惱𠊎呢，毋過這下𠊎煞摎佢變朋友了。 阿哥摎你做朋友，當好啊！毋過摎你講啊，阿哥个性像水像火，你摎佢共下愛細義哦。 哈？邱狗，仰般堵好呢？ 林峰，仰會堵這呢？ 黏愁啊，你來，在這做麼？ 解鎖个。 解鎖个？哎喲，𠊎恅著你正會打獵定定，無想著你還會救這鳥仔，心肝恁好啊！邱狗，做麼摎鳥仔挾死呢？ 無，該裡尾想愛畜鳥仔，鳥嫲死了，就做得畜鳥子了啊。 阿哥！ 裡尾。 Simaku kaku nanak niyu su tabihing, aw faniw li Lingfong. Inu aso? Nailing su? 佢係問哦，阿嫂在哪呢？ 哦，在竹寮啦。 裡尾，pahimita. Sazing kuya kafahaniak. Niyu maki baba kafahaniak. Senganu falay. Semuya maku falay kafahaniak la. Rasay kamayat. Kiyatan su aling cipok leka. Musa cingwaya la. Iyat wang. Maku yaya naha inina katan ku laki nia leka. Musa yaka kasiliana la. Wayan lima mahaking. Ku yaya nia la, katay. Sikan balay. Sama hakani la. Kia hazi kena nenanu. Aras ku uyok nia la. 因為毋知該鳥嫲係分你㧒死个吼。 𠊎哪有恁戇啊？好得大雄聽毋識。哦，摎佢講佢就會譴𠊎，恁呢𠊎就會譴你，著無？ 毋過恁呢對該隻鳥嫲忒殘了啦。 該哪有麼个呢？𠊎問你啊，你惜若餔娘無？𠊎乜共樣啊。林妹想愛个東西哦，就算摎命拚忒，𠊎乜會分佢。 毋過，有聽著麼个無？ 無咧，麼个就無咧。毋過，肚屎裡肚个細孲仔係會講話。哎喲，該毋就係妖怪啊？ 就算係妖怪，乜係𠊎等个細人仔。毋知佢生做仰仔哦？係細倈仔也係細妹？ 毋知該麼个聲啊？有聽著無啊？有無？出來看啊！阿爸，頭前該儕人看起來像阿端叔樣仔，係毋係啊？ 係哦，正經係阿端叔呢。 係哦。係阿端叔無？阿端叔！阿端叔！ 林寶仔啊！ 阿端叔！ 林寶！到了，到了，到了！行，行，行！ 麼个啊，就有人在該喊，漳州人啊打泉州人，學老人打客家人。該街項啊，無頭路个羅漢腳，看著也落去打。緊打緊多，緊打緊亂啦。頭前啊，還拳頭嫲對拳頭嫲，到尾啊，擎錘擎棍，連銃仔就擎出來傍。幾下十間个屋仔啊，就恁呢燒到淨淨，也毋知死了幾多人。𠊎做生做死幾下十年，就恁呢，無了啊！阿端叔啊，仰結煞啊？連肉仔都毋肯食啊？ 𠊎來啦。佢兜在講麼人啊？ 阿端叔个餔娘啦。 阿端叔个餔娘，佢仰仔啊？ 你來看看就知。 哦。媳婦囉，食兜仔啊，嘴愛擘開來啊！係𠊎毋好。𠊎食了酒，就打佢。 逐佢轉去，佢死就毋走啦。 這兜畜生，毋係人啊，畜生啦！畜生！雪梨啦， 三叔。仰會恁呢啊？ 聽講亂去个今夜暗晡，佢一儕人在屋下，有三四個男仔人撞落去。 細義細義哦，莫跌倒了哦！啊！ 大頭啊！大頭！老婆仔，莫笑啊！ 當若福啦！盡會搣煞人个啊，又來了啊！唉，山窩仔啊，戴毋下去了啦，又來勞攪你了。哎喲， 講麼个勞攪？毋過啊，人當多，𠊎愛仰贖佢啊？ 這滿山就係地咩？這兜人啊，總下係蒔田割禾个，凊彩分佢一搭就做得啦。 這係番田，愛蒔田，做毋得哦。 𠊎知𠊎知啦，係講番社帶頭个係忒，𫣆自家人也莫講出去，麼人會擔咯。 愛報人个，有帶來無？幾多？ 20啊。 吼，別人係毋知哦，你會毋知係哦？ 好，𠊎知啦。來，東西分𠊎。 你問你做麼个啊？ 該兜禮吼係分阿勇个啦，現今莫恁多嘴，恁呢阿吞叔帶來个人正做得留下來。這兩條援交啊，係𠊎總下分个。係講做毋得啊，𠊎也另打算了啦。兄弟仔，拜託你去講一下，到時啊，係有麼个五穀雜糧啊，該納个𠊎會納啦，好無？ 𠊎知啦，𠊎會安排。 拜託，拜託。 好。大自家聽好哈！山窩仔啊，戴毋下去了。這山項有地也有水，𫣆祖公牌位就蹲到這，開山打林。 開山打林！開山打林！ 你兜講好無啊？好！閒呢。 你毋會來𢯭手啊？你再過恁仔啊吼，該睡目个時節，番仔就摎你做到頭啊！ 啊，𠊎無愛番仔，𠊎無愛番仔，擋啊！ 還敢講？還敢講？ 阿琴姐啊，莫恁樣嚇細人仔啦。山項人蓋純良，無講會恁得人驚。 阿婉啊，該係你無看過。欸，𠊎這兜在山下个時節啊吼，哦，該當多个眼神哦，都無頭那个呢，就分該兜番仔啊吼，出錯个時節你剁忒个呢。看起來啊，幾得人驚个，你知哦？該等你另擺堵著哦，你就知啦。 哎喲，莫講到恁烏白啦！該山項个人啊，𠊎乜識幾下儕。𠊎兩公婆啊，正來山項个時，就分佢這兜𢯭手當多。𠊎个井啊，就係佢這兜摎𠊎𢯭手打个。 該係你這兜運氣好，堵著好个山項人，無吼。 阿亮仔講个無毋著啦。該時啊，修狗肯摎你做朋友，係無啊，會發生麼个事情，麼人知啊？ 就係。 好欸，大家人做得來食囉。 好，來來來，來啊，企下共下來食啊。哇， 好，阿亮仔啊， 好，來來來， 老闆，承蒙啊。 你看啊，來一隻。都你來个。 來來來，大家食米飽來哈。 師傅囉，食點東西好無？好啦。天大个事情就會過去，日仔還係會過啊。逐日無糧好食，逐擺都番薯、番薯、番薯，也係番薯，做齋工个哦。 連富啊，恁想食肉？做得啊，你係單身个啊，去討一隻番嫲做餔娘啊，恁樣仔就仰仔做甲長啊。 愛討番嫲，討哪都討，毋想啊，就討一個啊。 𠊎討番嫲做細腳。哦，阿琴哦，就剁𠊎个頭那囉。 用欸，用欸。 有箭呢，係番仔射个啦。 這下又無人知，遽遽衝，講轉去。 講轉？ 係啊，係啊。 好。救命啊！救命啊！救命啊！ 怕啊！毋使恁驚啦，𠊎認識佢兜。有个，好啊，恁久無看著了啊！ 佢兩儕像愛偷𠊎个羊。 你兩儕偷人个羊仔啊？ 哪有啊？就看著羊仔在該地泥項，𠊎也毋知麼人呢。 該羊仔先係𠊎个箭，明知係𠊎个東西，還想愛偷走？切咧！ 麼人愛番仔个東西啊？恁齷齪！ 過來！有个，莫恁譴啊！佢兩儕全就係𠊎朋友，正來山項，當多事毋了解，原諒佢啦哈。 喊若个朋友較細膩兜，再過發生恁仔个事情，𠊎个朋友會放佢兜算。好得啦！林峰，你係該講下个煩个哦？ 佢係狗，係邱同事个倈仔。 厥倈仔哦，倈仔。 有番仔，有番仔擋𠊎頭那啦！無啦無啦，無番仔啦哈！有番仔吼，阿姆就打佢。好無？ 仰仔呢？大頭做麼？ 無啦，日時頭啊，搞囥忒了啦。係啊，睡目嚇著啦。 有番仔擋𠊎頭那啦！ 無麼个事情啊，吼。 睡目啦，哈。林峰，你看， 這係阿金姊送𠊎个細阿个衫。還有啊，佢還送𠊎這領大頭還細時節著个肚搭仔。佢講啊，細阿个著舊衫較蓋大。 當好。 你在愐麼个啊？ 𠊎今晡日啊，看著邱狗。 當久無看著佢同林妹仔呢，你就會添放忒係哪時節看著佢等呢哦？ 就阿端叔佢來到山項前。 著吼，恁久了呢。啊你哪時節愛請佢兜同達瓦來屋下尞啊？ 怕毋穩啊。 做麼个毋好啊？ 大頭啊，連發夢个時就驚山項个人呢。𠊎係請佢兜來，該兜細人仔可能會嚇著。 海人同山項人，做麼个恁樣佢惱𠊎，𠊎惱佢呢？ 無常透共下啦，時間久了，應當會較好。阿爸，你有試著這眠床緊來緊搖个無啊？ 還講，係毋係人講啊，有新个人屋下，做毋得當這當該，𠊎早就喊你當當啊。 這眠床哦，怕無恁該整哦。阿爸，你一個大小姐，分你戴恁樣个地 去睡目。 阿爸，𠊎在愐啊，這阿端叔佢兜這下就來山項了，總愛有地方好歇啊。無啊，𠊎兜湊大家共下來起幾間較好个屋仔，𠊎等嘛做得搬過去。你講仰仔？ 聽起來蓋有道理呢。大家人歇共下，乜做得𢯭顧啊吼。 𠊎聽下啊，就摎阿端叔參詳，哈？ 睡啦。大頭啊！阿端叔講个時辰到無？ 講个位置應該差毋多了。 該就遽哦，無恁多時辰了。 好，來。吾家个祖公祖婆、阿爸阿姆、林芳帶等𠊎餔娘、江婉，還有肚屎裡肚吂出世个細人仔，今晡日在苗栗个山項入屋，這滿恭請祖上共下來入屋，保佑𠊎歸家人。 吾家个祖公祖婆、阿爸阿姆，請保佑心臼江婉做得平平安安，降一個康健个倈仔，為吾家添丁添旺。 細倈仔細妹仔全部就好，身體健就好。唷，林芳仔啊！嘿嘿，阿爸， 阿端叔， 恭喜恭喜哦！這入新屋啊，就新氣象，添丁添丁啊，子孫就滿華堂哦！來來來，這雞分啊，添丁又添旺啊！ 阿端叔，愛使恁客氣。 嘿，摎阿端叔客氣麼个呢？來來來來來，拿去拿去。 哦，多謝啊。 多謝阿端叔，你來食茶哦。 來來來來來， 請請。 行較遠，行較遠。 喂，大頭啊，你兜在該片搞麼个啊？啊？喂，搞麼个呢？哈？ 恁樣恁樣。啊，林芳啊，啊，細人在這搞定定，恁緊張做麼？ 毋係啦，這地方啊，𠊎以前有挖過，這底下有哦。 麼个就無啦。阮大家在這挖水井，挖幾日也無，又有人講恁仔會壞風水，故所正會換該片挖啦。 哦，係恁樣啊。好啦，大頭啊，細人，緊過去備位尞，走走，走。大家喊做火水，漢人喊佢地油，請佢熄了火，摸一下仔就會著。這東西尋不緊，下擺看著，兩儕閃開遠兜。𠊎兜盡惱湖水，係講想愛在山項好好過日仔，就摎佢吞轉去仔。 毋知𠊎驚火，毋知𠊎姆係分火燒死个。𠊎完全毋顧𠊎个感受。永涵。永涵。哎喲，阿林芳，林芳哦，阿林芳啊，阿林芳，喲，乜麼个呢？喊幾下聲全無應，耳公無帶出來个無？ 阿倫叔，失禮啦，𠊎無注意著。 你係毋係在該愐該粒烏石頭？該下阿婉啊，喊毋得忒个時節啊，𠊎坐到大樹下看著个啊。仰仔呢？該粒烏石頭到底仰仔？喲，你講啊！做麼个阿婉愛喊你撿忒去呢？ 該係膏著地油个石頭啦。 麼个呀？地油哦？ 這地油著个火啊，幾大仔了，用水仰仔潑佢乜毋會熄。𠊎認為這係當有價值个東西啊。毋過秀嬌啊，講這係不吉个，故所阿婉就毋肯𠊎變佢。 聽你講，這火點著个，水仰仔潑就毋會熄。佢就摎燈火个油共樣啊！ 毋係毋係，這比燈火用个油還較好呢。這地油啊，係對地底哦，引不出來，引不出來啊！係分歸庄个人來用啊，可能怕還有賰哦。 照你恁仔講，這地油毋係普通个東西哦。 係啊，毋過阿婉嘛認為不吉，佢又驚火，還算了。 好啦好啦，該就聽若餔娘个，好。仰仔啊？有試著細人个力挺度無？ 麗芳啊，師傅囉，好得有阿婉照顧，正會好到恁遽。 阿端叔，莫恁樣講啦。喏，係𠊎救命恩人，還摎𠊎兩公婆𢯭手恁多，阿婉來照顧師傅囉，乜係應當个啦。 大家互相互相，吼。 𠊎想愛梳頭那毛。 好啊，這下去梳頭那毛。 林芳啊，𠊎這擺去屯燒啊，順續會帶兜仔菜秧仔轉來。經過啊，就做得靠自家。 阿端叔啊，𠊎想愛勞煩哦，順續去摎𠊎看一下煥伯，摎佢講，等這片較安定兜仔，𠊎想愛接佢過來共下歇。 恁仔盡好，恁仔盡好，會啦，𠊎會去尋佢啦。 好，好，好。 林芳。 欸，邱同事呢？邱同事，在無？ 做得哦。在啊。 欸，𠊎知，巡山个時節，喊大家來這巡巡啊，著無？ 係啊。老虎，好猛，好走了哦。 你搣麼个鬼哦？係毋係等𠊎早就出門了啦？ 邱同事也愛下山哦？ 𠊎愛去尋人啊。在啊，𠊎吼。 欸，𠊎會哦，喊大家掌好這位，莫分這兜人惹事情，著無？ 係啊。 老蔡，該就勞攪你了。 欸，莫恁仔講。 老海骨，行了，啊， 順行。 順行啊。阿蔡哥，你來食杯茶啊？ 欸，無啦，等𠊎巡一下山勢較有影。 哎喲，嘛好，好，跈𠊎來。 來。 好。 林妹，救生囉！林妹，林妹，救生囉！林妹，救生囉！林妹，林妹，救生囉！林妹，林妹，林妹，救生囉！林妹！ Aku, pasuwa dara. Utuf fangi han ku angida. Nohan da kora keniya Limui la. Niohe da ini Luina. Tawa, loka da hekangi. Hekangi ata valay. 好。 林妹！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 日頭恁辣，大家歇一下哪。 哦，來來來，大家尞一下。試下量啊！ 來，阿萬，肚屎恁大粒，莫在這強哦！ 莫亂講哦，煞猛會分神明割忒囉！ 怕麼？哪強毋係共樣，到時啊，大家正來分𠊎請，哈？ 好，好，好，好。阿明，肚屎尖尖，一定強來个。 阿富哥，單身哥仔知麼个？ 𠊎乜希望係倈仔啦。 欸，林峰，手機哦。 欸？ 有狗呢？佢仰會聲音啊？ 會的，來看一下哈。有狗，今晡日恁有閒啊？ 林峰，這兜有人看著林妹無？ 林妹？無啊，仰啊？ 3日無看著佢个人，佢乜無轉去，這下大家滿哪都尋無啊。 係哦。 阿爸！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 有死人啊！有死人啊！有死人啊！ 好，巴杜，死人啊！莫喊！鄉親啊，有狗講，這个事情定著係漢人做个。 𠊎這兜係無摎兇手交出來，佢這兜就會來接𠊎11場歸莊个人。 該愛仰結煞啊？阿良仔啊！ 毋會有事，毋會有事啊。 死忒隻番嫲關你麼个事哈？該隻狗仔做麼摎人討人哦？係死漢人呢，無成愛這兜摎佢拚命係無？無仰仔，係毋係恁仔啊？係毋係？係毋係恁仔啊？係毋係恁仔？ 煩了，根本係想愛𠊎兜頭那。這死个隻番嫲，挑事啊，又用這理由來出草啦。李朋友啊，𠊎兜無企出來摎佢拚啊！大家頭那，係等你分佢剁啊！ 係啦，愛分佢剁啊！佢無命个啦！ 無簡單，正定下來咧，佢講就恁仔消忒哦，𠊎毋甘願啊！ 係啊，𠊎死就毋願啊！係愛剁𠊎个頭，就先贖佢个命！ 大家莫恁激動！李妹分人害死，這係事實。假使𠊎兜摎有狗硬堵硬，事情正會緊來緊壞。𠊎就等邱同事摎阿端叔轉來，摎害死李妹个人捉著來交分官府，恁樣問題正做得解決，係毋係啊？好。欸欸欸，你做麼摎狗講話？人家就愛來看你，係毋係分你賣好處啊？哦，𠊎想著咧，遇著李妹在河壩洗身，你都變成偷看。𠊎看李妹个死哦，一定摎你有關係啦！ 係啊，一定 摎你有關係啦，一定摎你有關係啦！ 有關係啦！ 一定摎你有關係啦！死定啦！死定啦！死定啦！你等等！ 先轉，先轉，先轉！ 好，來，大家坐下來，定定來參詳愛仰仔處理這个事情好無？大家坐下來，坐下來好好參詳啦！你吼，心肝一個狠兜仔啦，嘴無摎佢一支手打斷來。 阿婉，莫恁譴，愛注意肚屎裡肚个細人仔啊！ 佢恁樣硬講，𠊎當然會譴啊！ 𠊎忍愐忍毋參濟，該兜陳火旺，緊講該兜陰間个話，看起來就係愛挑事分𠊎兜山項人惹起來。𠊎咧愁，萬一大家聽佢个，你兜仰仔？ 林妹好好一隻細妹仔，就恁樣，到底係麼人哦？ 好啦，好。 李峰，李峰，出事情了！ 麼个事啊？ 陳火旺喊大家去打番石，𠊎擋毋核，這下歸莊人愛滋過去啦！遽啦！ 來去，來去！ 林峰啊！ 番仔想擋𠊎个頭，就先分佢一條西腸子！毋好吵，等下命你番石，看著屋就燒，看著人就㓾，摎佢剿淨淨！好！去！分佢知哦，把山上做得，到山上做主。你在這做麼个啊？啊，林峰啊，𠊎就愛去㓾番仔啊！林峰，也無這事哦，莫吵啦！啊，落去！好，大家聽𠊎講，請大家聽𠊎講。今晡日不管仰仔，𠊎這滿無道理先打上去。這下死忒个山項个細妹，𠊎這先動手，就𠊎這毋著。還有，你這兜啊，全部爺哀、餔娘、倈仔、妹仔，萬一係打起來，刀仔摎銃仔係無目珠个呢。仰仔，屋下个人，麼人來照顧啊？想看啊，佢這兜會有幾衰過啊？ 爸，毋去啦。 林峰，係驚死个話，囥在屋肚項。𠊎兜無變啦。 𠊎乜驚死，𠊎係愛大家過想看啊咧。山項个人，世世代代就戴在山項。山項走个、飛个，佢這兜啊，比𠊎等還較知呢。番社个人，逐儕就恁雜，佢這兜啊，有200零儕人，𠊎等咧，正這幾儕人，就恁樣打上去，吂行到半路啊，就分佢這兜捉走了。到時，可能怕無半儕做得轉來啊！ 吂打就看衰，你到底企哪片个啊？ 𠊎企在著个這片啊！大家恁辛苦來到這位，係為著安身立命呢，毋係為著送死。你這兜係毋信𠊎啊？定著愛打，好，就留到這片等佢這兜來。這片路較平，看較悠啊，恁樣乜較好係？ 鄉親啊，林峰講个無毋著，愛打，大家就留到這，贏面較大啦！ 贏面較大，贏面較大。 佢係有个朋友啦，佢摎佢講好，愛恨這兜，如果講下去，𠊎就摎佢辭忒。 好，大家係信𠊎个話，就全部留下來；係毋信𠊎，認為𠊎來恨這兜个，該就摎𠊎辭忒。 林峰！ 阿婉，莫過來，這係男仔人个事。 啊，林峰啊，你何麼死苦？ 𠊎吳林峰，無讀過麼个書，毋過𠊎知，麼个係著个，麼个係毋著个。𠊎無愛你這兜全部去送死。 大家共下看著佢，𠊎相信佢。 爸爸，莫去送死啊！ 阿良哥，就像阿林峰講个，你愛替𠊎這兜想看啊！ 鄉親啊，就信林峰一擺，毋好去送死啦！毋好去送死啊！ 係啦！ 遵命啦！遵命啦！有著無？講兩句，大家就驚啊呢！到時節番仔，還會遲過來，你知無？ 好啊，自家做个事情啊，自家擔啊。 阿萬，你講个麼个自家做个事情自家擔？你係麼个意思啊？講啊！𠊎毋知， 莫走！阿萬，講啊！ 宋玲有麼个事情無講？講啊！ 講啊！啊！ 火王！